ให้กับทุกคนได้จริง โลกนี้คงสิบ่มีผู้ใดยากจนจักคนเลย แล้วก็บ่มีคนที่ทุกข์ยากลำบากจักคนเลย บ่มีคนเจ็บ บ่มีคนปวด บ่มีคนป่วย บ่มีคนตาย บ่ได้พลัดพราก จั่งว่าให้ทุกคนถอนความเห็น ถอนความเชื่อผิดๆ ที่เป็นไปบ่ได้ ละความเห็นทั้งหลายเหล่านี้ออกจากความเชื่อของเจ้าของเอง แล้วมันสิน้อมนำเข้าไปสู่ความเป็นอิสระจากความเชื่อ พระเจ้า เทพเทวดาอินทร์พรหมทั้งหลายก็สิบ่ได้มีอิทธิพลอยู่เหนือจิตใจของเฮา น้อมเข้าไปสู่การปฏิบัติฝึกหัดธรรมก็สิง่ายขึ้น เฮายังมีความหวาดระแวงในเรื่องดลบันดาล ในเรื่องภูตผีปีศาจ เทพเทวดาอินทร์พรหมทั้งหลาย สิ่งที่มีฤทธิ์มีเดชต่างๆ เฮายังอยู่ใต้อำนาจ ให้สิ่งเหล่านั้นกดข่มเหง โดยการคิดของเจ้าของเองเลย ที่จริงอะ ตัวเองเป็นคนที่มีความเชื่อเอง แล้วก็นำความเชื่อเหล่านั้นมากดข่มเจ้าของให้เกิดหวาดกลัวเอง นั่นแหละ มันหลายอย่างที่เฮ็ดให้เฮามองบ่ถึงความตาย กลัวก็ตาย ไม่กลัวก็ตาย แต่ว่าเฮาสิกลัวสิ่งทั้งหลายเหล่านั้นเฮ็ดหยัง คือบ่ทุ่มเทตามความเป็นจริงที่เจ้าของมี กลัวก็ตาย ไม่กลัวก็ตาย แต่ว่าถ้ามันเห็นไปตามความเป็นจริงได้แล้ว ความกลัวทั้งหลายเหล่านี้สิหายไป ความเชื่อทั้งหลายเหล่านี้สิหายไป เหลือแต่ความจริงกับความบากบั่น ความเพียร ความพยายามของเฮาเอง จั่งว่าให้ทุกคนละความเห็นทั้งหลายเหล่านี้ออกเสีย อย่าให้มันมามีอิทธิพล เสียเวลาก็แม่น เสียเงินทองก็แม่น เสียจิตวิญญาณก็แม่น เสียจิต เสียความคิด เสียความเชื่อ เสียความรู้สึกวิญญาณ นั่นแหละ เฮาต้องยกจิตให้สูงกว่าสิ่งเหล่านี้ ข้ามสิ่งเหล่านี้ออกไป สำหรับคนที่ฝึกหัดปฏิบัติธรรม เข้ามาถึง เมื่อได้ยินได้ฟังเรื่อยๆ ก็ใช้การพิจารณาตามความเป็นจริง อย่างเช่น บ่มีผู้ใดดลมรรคผลนิพพานให้เฮาได้เด้ บ่มีผู้ใดดลความสำเร็จให้เฮาได้นะ แม้นกระทั่งดลบันดาลทางโลก ดลบันดาลให้ร่ำรวย ให้ได้ยศถาบรรดาศักดิ์ ให้ได้อำนาจ ให้บ่เจ็บบ่ปวดบ่ป่วย และให้บ่พลัดพราก ให้สุขสมหวังอยู่ตลอด และให้บ่ตายนี่เป็นไปบ่ได้ นั่นแหละ เอาความทั้งหลายเหล่านี้ และประสบการณ์จริงในชีวิตจริงของเจ้าของเอง มาเทียบเคียงเบิ่งบัดนี้ เฮาสวดมนต์ขอร้องอ้อนวอน ทำพิธีถวายของ บูชายัญต่างๆ สะเดาะเคราะห์ต่างๆ ดูดวง หรือทำพิธีเบิกฟ้า เบิกฤกษ์ เบิกยาม เบิกใดๆ ทั้งสิ้น เบิกตาเจ้าของนั่นออกเบิ่งตามความเป็นจริงโลด บ่อาจสามารถที่สิดลบันดาลได้ บ้านนอกภาคอีสาน ภาคเหนือ หรือแทบทั่วประเทศไทยเฮานี่แหละ ยังมีความเห็น ยังมีความเชื่อว่าสิ่งทั้งหลายเหล่านี้สิดลบันดาลเฮ็ดให้เฮาได้รับความอยู่ดีมีสุข ได้รับเงิน ได้รับยศถาบรรดาศักดิ์ ได้รับความดูแลจากการบ่เจ็บบ่ป่วย ปกป้องบ่ให้ตายจั่งซี้ มันสิเฮ็ดให้เฮารู้สึกว่าบ่เข้าถึงความจริง ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์นี่ ความเจ็บป่วยไม่สบายเป็นทุกข์ ความพลัดพรากจากสิ่งอันเป็นที่รักนี่เป็นทุกข์นี่ และความตายนี่เป็นทุกข์นี่ เฮาสิบ่กล้ายอมรับความจริงตัวนี้ เฮาต้องสละสิ่งเหล่านี้ออก เฮาสิเข้าถึงความจริง นี่คือธรรม ธรรมคือความจริงนี่เอง ธรรมคือความจริงของทุกชีวิตแต่ละคนนั่นแหละ เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย ต้องพลัดพรากจากสิ่งที่รัก บ่มีอิหยังจีรังยั่งยืนจักอย่าง ผู้ใดยึดมั่นในสิ่งใด ผู้นั้นก็ทุกข์กับสิ่งนั้น คือเฮายึดมั่นเด้ ไปเชื่อเรื่องพระเจ้า ไปเชื่อเรื่องเทพเทวดาอินทร์พรหม สิ่งศักดิ์สิทธิ์ดลบันดาล ไปเชื่อเรื่องนาคดลบันดาล ครุฑดลบันดาล ไปเชื่อเรื่องแข้วหมูตัน สิปกป้องคุ้มครองให้หนังเหนียว การสักลายต่างๆ สักลิง สักลาย สักอิหยังก็แล้วแต่ สักยงสักยันต์ ไปเชื่อว่าสิเฮ็ดให้เฮาบ่เจ็บบ่ปวด บ่ป่วยบ่ตาย มื้อนี้ละออกให้เบิดเลย มันเป็นเครื่องกั้น เครื่องกั้นความจริงจริงๆ เด้ เฮาออกป่า สำหรับหมู่พระสงฆ์เจ้า เฮาออกป่า หวาดหวั่นครั่นคร้าม กลัวเทพเทวดา กลัวผี ผีปู่ตา ผีศาลเจ้า ผีประจำภูมินั่นภูมินี่ ผีอยู่หั่นอยู่นี่ ผีอยู่ด่าน ผีอยู่ถ้ำ มันมีอิทธิพลเฮ็ดให้เฮาบ่อาจหาญ แม่นบ่ นั่นแหละ จั่งว่า หาความจริงในตัวเองโลด บางคนกลัว บ่เคยเห็นก็ย้านเด้ ก็กลัวเด้ ย้านสิ่งเหล่านี้ นั่นแหละ ละออก อย่าให้มันอยู่เหนือจิตใจเฮา อย่าให้มันอยู่เหนือความรู้สึกนึกคิดของเฮา ให้มันอยู่ คือมันบ่มี บ่มีเจ้าพ่อนั่นเจ้าแม่นี่นะ ถ้าเฮาฟังคำพุทธเจ้า สำหรับภิกษุสงฆ์ผู้ออกไปธุดงค์อยู่ตามป่า บุคคลที่มีความชาญฉลาด อันสั่งสมบุญกุศลไว้ดีแล้ว บ่ว่าไป ณ สถานที่ใด ให้ทำความเป็นมิตรกับสถานที่นั้นๆ บุคคลนั้นๆ สิ่งแวดล้อมนั้นๆ นะ หรือใครก็แล้วแต่นะ ถ้าเป็นคน มีรอยยิ้ม มีคำพูดคำจาทักทายที่เป็นมิตร นี่ต่างหาก คือบ่ต้องไปคิดคำนึงถึงว่าสิผิดเจ้าที่ ผิดภูมิเจ้าที่ อิหยังบ่ต้อง นั่นแหละ เห็นบ่ มันมีอิทธิพลเด้ เวลาเกิดหยังขึ้น ก็บ่พิจารณาเข้ามาสู่ธรรมทางในเด้ ไปอยู่กับต้นไม้ใหญ่ มีง่าไม้หักปั๊วลงมา ก็เข้าใจว่าเจ้าที่แฮง ผีแฮง ผีกวน นั่น เห็นบ่ล่ะ มันเป็นจั่งซั้น ก็พิจารณาไปเลยตั๊ว อันใดมันเกิดเป็นธรรมดา มันก็แตกหักทำลายเป็นธรรมดา บ่เที่ยง ง่าไม้นี่มันแห้ง แม่นบ่แห้งมันก็ลมพัด แม่นบ่ลมพัดมันก็มีสัตว์อึกตักกัดให้มันหักออกมา นี่พิจารณาไปหาความจริงแบบนี้ตั๊ว มันจั่งบ่ได้ย้านหวาดกลัว เสียงต่างๆ กรีดหวีดร้อง คิดไปทางเสียงสัตว์ เพราะหลายซุ่มหลายเสียงที่เฮาพิสูจน์ออกมาแล้ว เป็นเสียงนก แล้วก็เป็นเสียงแมลงต่างๆ สารพัดนะ หรือแสงนั่นแสงนี่เกิดขึ้น มันก็บ่เกิดอยู่เบิดมื้อเบิดคืนดอก คือจั่งเฮาเห็น มันมีอยู่แสงสว่างต่างๆ แต่ว่าบ่คิดไปในทางให้หวาดกลัว แต่คิดแต่ว่า ก็ดีคือกัน ถ้ามันมาอยู่นำกู กูสิบ่ได้ใช้ไฟฉาย สิบ่ได้ใช้ไฟโคม สิบ่ได้ใช้ไฟแช็กนะ คิดไปหั่นจั่งซี้ จั่งว่าให้พวกเฮาหาความจริง ความจริงที่เฮาเคยขอร้องอ้อนวอน เคยสะเดาะเคราะห์ เคยดูดวง เคยไปแก้นั่นนี่ เบิกฤกษ์เบิกยามเบิกหยังก็แล้วแต่ หรือนำสิ่งต่างๆ ที่เข้าใจว่าเขาสิปกป้องคุ้มครองตัวเอง มาห้อยมาแขวน ห้อยคอแขวนแอว สักใส่นำตนนำโต บ่มีอิหยังปกป้องให้เฮาบ่เจ็บบ่ป่วยได้จักอย่าง เจ็บป่วยเหมือนเดิม ตายเหมือนเดิม แล้วก็บ่มีสิ่งใดดลบันดาลให้เฮาสมหวัง มีแต่เฮาขวนขวายเอาเอง ทำเอาเอง เฮาจะต้องใช้ความพิจารณาตัวเอง หนทางแห่งความสำเร็จ อิทธิบาทสี่ ฉันทะ อิทธิบาทพื้นฐานแห่งความสำเร็จ ฉันทะ เฮามีความยินดีพอใจในการสิฝึกหัดปฏิบัติธรรม วิริยะ เฮามีความเพียรและความอดทนพยายามอยู่กับตนเอง อยู่ในสติปัฏฐานสี่ จิตตะ คือเฮาสอดส่องพิจารณาค้นหาในสิ่งที่ตัวเองสงสัยและกังวล ให้มันเห็นความจริงได้ นั่นแหละ จั่งว่าฉันทะ วิริยะ จิตตะ วิมังสา ใช้ปัญญาพินิจพิจารณาหาความจริงให้ได้ เราถอด เราถอน ถ้ามันรู้ความจริงแล้วมันก็ถอนเองดอก ปล่อยเองดอก เป็นอิสระจากสิ่งทั้งหลายทั้งปวงเอง อิสระแรก อิสระออกจากความเชื่อซะก่อน อย่าเชื่อ พอได้ยินได้ฟัง อย่าเชื่อ พอทำตามกันมา อย่าเชื่อ เพราะบุคคลบ่ได้มีความเชื่อ อย่าเชื่อประเพณี อย่าเชื่อหยังก็ว่าไป หลายอย่าง นั่นแหละ ให้พวกเฮา ชื่อมั่นตนเอง หนึ่งที่เฮาไปในทิศทางใดก็ช่าง บ่เคยมีจิต คือบ่มีความคิดที่จะทำร้ายเบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน มีสิ่งใดพอแบ่งปันได้ก็แบ่งปัน พอซ่อยเหลือได้แบบใดก็ซ่อยเหลือ นั่นแหละคือการแผ่เมตตาก็ดี ไป ณ ทิศทางใดก็ช่าง ทำความผูกมิตร การให้จึงเป็นการสื่อสารที่ดีที่สุดของหมู่มนุษย์และสัตว์ทั้งหลาย การให้โดยไม่หวังสิ่งใดตอบแทน หากเป็นความบริสุทธิ์เลย หนึ่ง จิตที่บริสุทธิ์คือจิตที่ไม่คิดเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินทั้งคนและสัตว์ การให้ที่ไม่หวังสิ่งใดตอบแทน นี่คือการสละแล้ว สละออกจากความเห็นแก่ตัว บ่มีความเห็นแก่ตัว นั่นแหละ เฮามั่นใจตัวนี้ มั่นใจตัวเองนี่แหละนะ ธรรมย่อมรักษาผู้ประพฤติธรรม หมายความว่าความจริงที่ตัวเองกระทำนั่นแหละ จักรักษาตัวท่านเอง อันเกิดจากบุญญาฤทธิ์ก็ว่า บุญอันเกิดจากการให้ บุญอันเกิดจากการช่วยเหลือแบ่งปัน นั่นแหละ มันสิเป็นของมันเอง สิ่งเหล่านี้อยู่เหนือการคาดหมาย บ่มีตัวตน แต่เฮ็ดให้เฮาพ้นจากอันตรายต่างๆ ได้ที่สิมีเข้ามา แต่ถ้าเฮาบ่มีจิตคิดเบียดเบียนผู้อื่น เฮาเป็นบุคคลบ่อันตราย แล้วสิ่งอื่นๆ ก็บ่อาจสามารถทำอันตรายเฮาได้คือกัน นั่นแหละจึงบอกว่าธรรมรักษาผู้ประพฤติธรรมตามความเป็นจริงของมันเองที่ตัวเองเฮ็ด บ่แม่นมีของขลังรักษา ถ้าเฮาฝึกหัดปฏิบัติดีแล้ว ไปทางใดมีแต่การเมตตา มีการช่วยเหลือ บ่เคยอิจฉาริษยา วางจิตเป็นกลาง สิ่งทั้งหลายเหล่านี้ แม่นบ่เอิ้นเขามา เขาก็มารักษาดอก เทวดาอินทร์พรหมก็เลย มันมีอยู่ รักษาอยู่ แต่การที่ว่าเขาจะรักษา เขาจะป้องกัน ก็เกิดเพราะว่าตัวเองเป็นบุคคลที่มีคุณธรรมเด้ มีคุณต่อโลกตามความเป็นจริง สมควรแก่ธรรม บุคคลนี้สมควรช่วยเหลือ บุคคลนี้ไม่สมควร ก็เบิ่งไป บ่เป็นอันตรายต่อบุคคลผู้อื่นในภายภาคหน้า นั่นแหละ ที่ว่าเทพเทวดาอินทร์พรหมเขากลั่นแกล้งมีบ่ มี เพราะตัวเองนั่นแหละ บ่มีคุณธรรม จึงบ่มีสิ่งที่ปกปักรักษาตัวเอง นั่นแหละ ผู้บ่ประพฤติธรรมตามความเป็นจริงแล้ว สิ่งทั้งหลายเหล่าใดสิมาปกป้อง เพราะตัวเองไม่ทำการปกป้องตัวเองเสียก่อน นั่นแหละ ที่ไปอาศัยแต่ผู้อื่นมาปกป้อง ถึงว่า ให้ละเลิกออกเสียจากความเชื่อความเห็นต่างๆ สิ่งเหล่านั้น มันเฮ็ดให้เฮาเนิ่นช้า มันเกรงใจ มันคาสิ่งศักดิ์สิทธิ์ ติดนั่นติดนี่อยู่เลย สิเดินทางแต่ละทีก็คาฤกษ์คายาม คาฤกษ์ยามดีนั่นนี่ สิเฮ็ดกระทำการจั่งใดก็คาฤกษ์คายาม คาดวงดาว คาทางช้างเผือก คาดาวฤกษ์ ดาวโจง ดาวโจร บ่มี บ่เกี่ยวกันเลย ดาวอยู่เทิงฟ้ามันสิมาเกี่ยวหยังกับการกระทำของชีวิตคนในบนดิน คนไปเฮ็ดให้มันมีอิทธิพลแก่ตนซื่อๆ เลยผ่านความเชื่อเหล่านี้บ่ได้ เทวดามารพรหมทั้งหลายไม่อาจต้านความเพียรของมนุษย์ได้ บ่อาจต้านความเพียรของมนุษย์ได้เด้ มนุษย์ที่มีใจบริสุทธิ์ในการเพียรพยายามที่จะปฏิบัติและฝึกหัดตน เพื่อให้พ้นออกจากโลก เพื่อให้พ้นออกจากการเวียนว่ายตายเกิด พ้นออกจากทุกข์ นั่นแหละ จั่งว่าเน้นย้ำว่า ถ้าเทพเทวดาอินทร์พรหมตลอดทั้งพระเจ้า สิ่งศักดิ์สิทธิ์ทั้งหลาย ถ้ามันดลบันดาลความสุข ดลบันดาลความสมหวังให้กับบุคคลในโลกนี้ได้ โลกนี้คงไม่มีใครเป็นทุกข์สักคนละ เพราะ